สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เด้อค่ะ ที่เข้ามาติดตามรับชมรับฟังในทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกวันออกทุกวันเนาะค่ะ จะมีสี่เซียนคือเก่าค่ะ เจ๊ปากแดง เจ๊ตาพารวย อ.สมใจ แล้วก็แนวทางพ่อเก่งค่ะ มีแค่สี่เซียนค่ะ คลิปฮานอยของเจ๊ตา รูดสามน้อยค่ะ รูดสามน้อย จะมีรอบพิเศษค่ะ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง แล้วก็วีไอพี 1 ทุ่มครึ่งค่ะ มีสามน้อยเนาะค่ะ สามรอบในช่องของเจ๊ตา เอฟซีผู้ใดมาติดตามรับชมรับฟังเนาะค่ะ เข้ามาให้กำลังใจเจ๊ตากะมาตามกันต่อไปใหม่ค่ะ มื้อนี้มาแล้ว เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ มาแล้วค่ะ วันที่ 19 รุ่นใหม่เนาะ เจ๊ปากแดงค่ะ รูดสามน้อยของเพิ่นเข้าไปอีกรอบหนึ่งอยู่เด้อค่ะ เข้าทุกมื้อค่ะ ของเจ๊ปากแดง วันละรอบเนาะ มื้อละรอบอยู่ติดกันหลายมื้อแล้วค่ะ พิเศษ 366 ล่าง 02 ค่ะ พิเศษสามตัว 366 ล่าง 02 ของเพิ่นเข้าไป 20 ค่ะพี่น้อง ตัวเน้นตัวเจาะ แต่เข้าตัวกลับเนาะ เป็นตัวเน้นตัวเจาะของเพิ่น วงกลมให้มา 20 ฮานอยออก 02 ค่ะ เจ๊ปากแดง มื้อนี้มาไปต่อไปใหม่กับเพิ่นค่ะ เอฟซีเจ๊ปากแดง กราบขอบบุญขอบคุณเด้อค่ะ เอฟซีผู้เพิ่นเข้ามาติดตามมารับชมรับฟัง มาให้กำลังใจทางช่องของเจ๊ตาเนาะค่ะ ไผจะตามต่อก็แคปหน้าจอไว้ ลุ้นมื้อแลงกับเจ๊ปากแดงค่ะ รูดสามน้อยเนาะค่ะ รูดสามน้อยกับเจ๊ปากแดง แคปหน้าจอไว้เนาะ วิ่งรูดค่ะ เพิ่นให้มามื้อใหม่นี่ 2 กับ 7 ค่ะ สองตัวสี่หาง 28 29 75 74 ค่ะ เบิ้ล 22 กับ 77 สามตัวสามหางค่ะ 274 729 755 วิ่งรูด เด่น 2 ค่ะ รอง 7 วิ่งรูดของเจ๊ปากแดง สองตัวสองหางค่ะ เพิ่นเด่น เพิ่นเน้นให้ 29 กับ 74 ค่ะ สามตัวหนึ่งหาง 729 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะ มาไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ฮานอยค่ะ ของแนวทางพ่อเก่งมื้อวานนี้วันที่ 18 ค่ะ ประวัติของพ่อเก่งเนาะ เป็นมื้อวานนี้หลุดไปค่ะ หลุดไป เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทาง ของแนวทางพ่อเก่งเพิ่นก็หลุดไปเนาะค่ะ มื้อวานนี้วันที่ 18 มาไปลุ้นต่อวันที่ 19 ค่ะ กับแนวทางพ่อเก่งเนาะ กราบขอบคุณขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่อง ครับ ขอบพระคุณหลายๆ สำหรับแนวทางพ่อเก่งเนาะ รูดสามน้อยค่ะ มาไปต่อมื้อนี้วันที่ 19 รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 3 สองตัวสี่หางค่ะ 51 52 36 37 ค่ะ เบิ้ล 55 33 สามตัวสามหางค่ะ แนวทางพ่อเก่ง 536 352 337 ค่ะ แนวทางพ่อเก่ง วิ่งรูดเพิ่นเด่นทั้ง 3 ทั้ง 5 เด้อค่ะ 3 กับ 5 เด่นเท่ากัน สองตัวสองหางค่ะ เพิ่นเน้น 52 กับ 36 สามตัวหนึ่งหางค่ะ 352 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง รูดสามน้อยเนาะค่ะ มีรอบพิเศษ ปกติ วีไอพีค่ะ สามน้อย สามรอบในช่องของเจ๊ตาเนาะค่ะ ไผจะไปต่อกะแคปหน้าจอเนาะ แคปหน้าจอแล้วไปต่อ ต่อไปเป็นของใครเนาะค่ะ เป็นของเจ๊ตาค่ะพี่น้อง ของเจ๊ตาก็หลุดไป โอ้ย กราบขอโทษขออภัยหลายๆ เด้อค่ะ เอฟซีผู้เข้ามาติดตามรับชมรับฟัง แนวทางของเจ๊ตาหลุดวันที่ 18 ค่ะ บ่เข้าจักรอบ เป็นแนวใดล่ะเจ๊ตา ว่าติ เป็นแนวหลุดค่ะพี่น้อง ซอกหาสูตร ไอ้สูตรใหม่ พัฒนาสูตรเนาะ หลุดไปวันที่ 18 ซอกหาพัฒนาสูตรฮานอยเนาะค่ะ ของเจ๊ตาหลุดวันที่ 18 หลุดก็คือหลุดล่ะเนาะพี่น้อง กราบขอโทษขออภัยหลายๆ บ่เข้าบ่เดินเนาะ บ่เข้าบ่เดิน แนวทางของเจ๊ตา มาไปใหม่มื้อนี้ค่ะ ไปใหม่ เอฟซีของเจ๊ตา กราบขอโทษขออภัยหลายๆ ลุ้นต่อค่ะ ลุ้นต่อ ลุ้นต่อไปใหม่ เจ๊ตาพารวยค่ะ วิ่งรูดให้มา 6 กับ 5 ค่ะ 6 กับ 5 สองตัวสี่หาง 65 64 51 52 ค่ะ เบิ้ล 66 กับ 55 สามตัวสามหางค่ะ 651 564 151 ค่ะ วิ่งรูดเด่น เด่น 6 ตัวเดียวค่ะ รอง 5 สองตัวเน้นสองหางค่ะ เจ๊ตา 64 กับ 52 ค่ะ สามตัวเน้นหางเดียวค่ะ ให้หางเดียวเด้อค่ะ 564 เอฟซีถ้าชอบก็จัด ขัดก็ผ่านค่ะ รูดสามน้อยกับเจ๊ตาพารวยมื้อแลงเนาะค่ะ รอบแรกก็พิเศษ 5 โมงครึ่ง ปกติก็ 6 โมงครึ่งค่ะ วีไอพี 1 ทุ่มครึ่งค่ะ ไผจะรูดสามน้อยกับเจ๊ตาก็แคปหน้าจอไว้ค่ะ แคปหน้าจอเนาะ แล้วก็ไปต่อเป็นของใครค่ะ รูดสามน้อย มีซุมื้อ ออกทุกมื้อเนาะค่ะพี่น้อง ออกทุกวันเนาะ ถ้าชอบก็จัด พิจารณาเอา ฮานอยมีทุกวัน มาทุกวันเนาะ อ.สมใจค่ะ อ.สมใจเพิ่นมาอยู่เด้อค่ะ เข้าอยู่มื้อวานนี้วันที่ 18 เนาะค่ะ รอบปกติ รอบปกติ สามตัวบนออก 752 ค่ะ เอ้ย 753 753 ล่างออก 75 ตัวเน้นตัวเจาะของเพิ่นค่ะ วงกลมให้ 57 แต่ฮานอยออก 75 เนาะค่ะ ก็ถือว่าเข้าอยู่เนาะพี่น้อง ไปโตกลับเนาะ 75 ของเพิ่น 57 เนาะ อ.สมใจ ไผจะไปต่อมื้อนี้เตรียมแคปหน้าจอกับ อ.สมใจค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางเจ๊ตามาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจ อ.สมใจรูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 1 6 กับ 1 สองตัวสี่หางค่ะ 61 60 17 18 ค่ะ เบิ้ล 66 11 สามตัวสามหางค่ะ 617 601 606 188 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 6 กับ 1 วงกลมให้ทั้งสองตัว สายวิ่งสายรูด ถ้าชอบก็จัดเนาะพี่น้อง วิ่งรูดสองตัวค่ะ สองหางเพิ่นให้เน้น 61 กับ 18 ค่ะ สามตัวค่ะ เน้นหางเดียว 188 อะไรก็เกิดขึ้นได้เด้อค่ะพี่น้อง รูดสามน้อย มื้อแลง 188 ของ อ.สมใจ พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านค่ะ ที่เข้ามารับชมรับฟังในคลิปของฮานอยเนาะ ของเจ๊ตามื้อนี้เนาะค่ะ ให้โชคดีกันรูดสามน้อยเนาะค่ะ โชคดี คลิปนี้ให้โชคดีกันมื้อแลงถึงสามรอบเนาะค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ